วัดจันทร์สุริยะให้วัดกระลังจีวัดได้มีนปฏิทินทอมจิตล้อหนึ่งมีนกะอาภิวัดกรองกะดักน้อมระบบประครูทอมรัตนวิจีชัยไซจีประครูจากอัติกาวัดวัดจันทร์สุริยะให้วัดกระลังคือจีวัดมุ้ยสถิตในคุ้มโอรุไซสระกำปองตราดขัดกำปองฉันขนมสมัยปุลปอดวัดจันทร์สุริยะให้วัดกระลังตัวตัวร้องในการบำเพ็ญบำเพลานติดตีโดยบรรดาวัดนี้ในตู้เตียงพระเตได้ในชนามวยป้อนประมูลโดยแปดสัปดาห์ปีวัดนี้บานจับปามก่อสร้างหลังวิ้งรอฮดมาดอลปัจจุบันนี้วัดจันทร์สุริยะให้วัดกระลังบานฉลองในการกรุบกรองปีสำนักพระครูจากอธิการวัดจำนวนดับบุญพระองค์พระครูธรรมรัตนวิชัยชัยไซจำนวนสลากุนขัดกำปองฉันสมุขอนุกุลสรบกำปองตราดหนึ่งเชียพระครูจากอธิการวัดจันทร์สุริยะให้วัดกระลังบานบัญเจท้าព្រះអង្គគឺជាព្រះចៅអធិការវត្តទី14ដែលព្រះអង្គបានចូលមកដឹកនាំគ្រប់គ្រងនិងអភិវឌ្ឍនៅវត្តនេះចាប់តាំងពីឆ្នាំ2009មកម្ល៉េះរយៈពេលនៃការដឹកនាំគ្រប់គ្រងនៅក្នុងវត្តព្រះអង្គបានធ្វើការអភិវឌ្ឍវត្តច័ន្ទសូរិយាហើយវត្តក្រឡាញ់ជាបន្តបន្ទាប់ដែលសមិទ្ធផលទាំងអស់នេះបានចូលរួមពីសប្បុរសជនពុទ្ធបរិស័ទជិតឆ្ងាយនិងពុទ្ធបរិស័ទចំណុះជើងវត្តប្រជាពលរដ្ឋអញ្ញាធមូលដ្ឋានបានខិតខំកសាងរហូតដល់វត្តនេះមានការគាំទ្រពីលោកជំទាវអុកញ៉ាអឹងលីគៀងនិងក្រុមគ្រួសារដែលសមិទ្ធផលទាំងអស់នេះបានឆ្លុះបញ្ចាំងឲ្យឃើញកាន់តែច្បាស់អំពីការរីកចម្រើននិងការអភិវឌ្ឍប្រទេសជាតិក្រោមការដឹកនាំរបស់រាជរដ្ឋាភិបាលដែលមានសម្ដេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែនជានាយករដ្ឋមន្ត្រីព្រះគ្រូធម្មរតនវិជ្ជាឆៃសៅបានមានសង្កេតការបញ្ជាក់ថាវត្តនេះពោពេញដោយបរិស្ថានធម្មជាតិល្អត្រជាក់ដែលមានដើមឈើជាច្រើននៅក្នុងបរិវេណវត្តវត្តនេះស្ថិតនៅទីធ្លាធំល្អបែរមុខទៅរកបឹងមួយនៅចំពីមុខដែលមានទឹកពេញទាំងរដូវប្រាំងនិងរដូវវស្សាបើវត្តចន្ទសូរិយាកលាញ់បើកកើតឡើងនៅឆ្នាំ1987បើ1987ស្ថិតនៅក្នុងឃុំអូរស័យស្រុកកំពង់ត្រឡាចខេត្តកំពង់ឆ្នាំងអញ្ចឹងបើតាំងពីនងមកពាក់ព័ន្ធនឹងបច្ចេកាគឺ14បើ14បច្ចេកាគឺអាត្មានឹងទី14បាទអាត្មានឹងធម្មអាត្មានឹងទី14បច្ចតការព័ន្ធនឹងសមិទ្ធផលតែអាត្មាបានដឹកនាំតាំង2009មកដល់បច្ចុប្បន្ន2022អញ្ចឹងវត្តច័ន្ទសូរិយាកលាញ់នៅក្នុងឃុំអូរស័យស្រុកកំពង់ត្រឡាចខេត្តកំពង់ឆ្នាំងហើយក្រោមការដឹកនាំរបស់អាត្មានឹងគឺមានការរីកចម្រើនច្រើនបងហើយបើនិយាយពីរឿងពីដើមមកដែលខ្ញុំកណាអាត្មាមកដឹកនាំនៅទីនេះឃើញថាសមិទ្ធផលនៅទីនេះគឺមិនទាន់បានមានការរីកចម្រើនឡើយទេដោយសារមានការចូលរួមឧបត្ថម្ភពីថ្នាក់ដឹកនាំជាពិសេសឯកឧត្តមលោកជំទាវលោកអុកញ៉ាសប្បុរសជនពុទ្ធបរិស័ទគ្រប់មជ្ឈដ្ឋានទាំងអស់ក៏គាត់បានចូលរួមការកសាងនៅក្នុងទីរាមនឹងច្រើនផងហើយក្នុងនោះក៏មានការឧបត្ថម្ភពីថ្នាក់ដឹកនាំជាពិសេសគឺរីរដ្ឋាភិបាលដែលតែងតែយកចិត្តទុកដាក់ពោក្រោមការដឹកនាំរបស់សម្ដេចយេជូរួមទាំងឯកឧត្តមលោកជំទាវគាត់តែងតែពំនាំនៅថៃវិការជួយការកសាងនៅក្នុងទីទឹកដីកន្លែងនេះអញ្ចឹងណាបងពោហើយម្យ៉ាងទៀតចម្រើនពរជូនដែរចំពោះពុទ្ធបរិស័ទដែលគាត់តែងតែមានការជឿជាក់ទៅលើសមិទ្ធផលឬក៏ខាងផ្នែកប្រសង់សិក្សារៀនសូត្រនៅក្នុងទីអារាមព្រោះនៅក្នុងទីនេះប្រសង់លោកគង់សិក្សារៀនសូត្រខាងផ្នែកពុទ្ធកបឋមសិក្សាក៏មានចំនួនមួយថ្នាក់ដែលបើកសាលាបឋមហ្នឹងហើយដល់ពេលអញ្ចឹងរួមនោះគឺការផ្សារភ្ជាប់ផ្នែកវិស័យពុទ្ធសាសនាហ្នឹងគឺការកសាងហ្នឹងតែម្ដងក៏ដែលក្រោមការដឹកនាំរបស់ខ្ញុំកណាអាត្មាជាមួយនឹងលោកអុកញ៉ាលោកជំទាវដែលគាត់បានចូលរួមការកសាងហ្នឹងគឺមានចំនួន1,230,000 ដុល្លារបងនេះគឺជាថវិការបស់សប្បុរសជនហើយបើសម្រាប់លោកជំទាវអុកញ៉ាអឹងលីគៀងគាត់ក៏ជាមហាឧបាសិកាពុទ្ធសាសនូបឋមមួយក្នុងការឧបត្ថម្ភនៅទីទឹកដីវត្តចាំសូរិយាកន្លែងនេះផងដែរបងអញ្ចឹងអរគុណច្រើនបងបើពាក់ព័ន្ធនឹងវត្តចាំសូរិយាកលាញ់ដែលមានការឧបត្ថម្ភតាំងពីដើមមកមានសប្បុរសជនច្រើនបងច្រើនហើយដល់ពេលមកដល់បច្ចុប្បន្ននេះគឺដែលលោកជំទាវអុកញ៉ាអឹងលីគៀងបងគាត់ដែលជាអគ្គនាយិកាក្រុមហ៊ុនសហគ្រាសបងផលិតទឹកស៊ីអ៊ូនៅភ្នំពេញគាត់បានមានសទ្ធាជ្រះថ្លានឹង
ตั้งปีปราบเฮียนตั้งปีขึ้นกรมโหดอกไปหอยก่อนปราบเฮียก็กัดโจก็สร้างเกี่ยวกับไฟเมอร์โนลาอันนี้หมกจำไหนก่อนรวยเป็นนังเมาปวดบ่อสัตว์หลงงาตายตังปอนังลูกจมติวต้มกับเฮียงกอดกินเนี่ยสกับนาการที่เนี่ยสลายแพมยังก็กอดมีสิทธิ์ที่ลังกาก่อสร้างให้ไอ้ดอมชีวิตสัตว์นังลูกจมติวเตี้ยสวรรค์ในนพนมเพ็งรวมแต่งเงียบโยมชาญปอชาญไอ้ดอมลูกจมติวได้กอดก่อสร้างในเต็นนี้ก็ปันได้คนในจำรานปอจูนบองท่าวัดจันทร์สุยากลายได้เจียกาอุปถัมภ์ชาญเชียงกีนั่นคือลูกจำตีองค์ยาเอิงลือเกียงกอดเมียกาโกซังในตีนี้จุดหนึ่งมาเรียนโอลาบกอดได้จังไทยเวกาบกอดได้กอดโกซังตั้งปีดาวมอมดาวปัจจุบันนี้เดือดตามเหมือนจีแต่ธรรมดักนอมนั่นคือจำนวนกอดจุดหนึ่งแปดเสมอโอลาได้ปอหุ่ยเป็นนั่นคือปวดบ่อซาตูเตอร์กรุ๊ปมาจากทานได้ไอ้ดอมลูกจำตีอ๋อลูกลูกเซลูกเยตาจำนวนจึงวัดนั้นตัวกอดกาโจรวมจำนวนกอดจังวัดอารามปัจจุบันตัวเด็ดที่สำคัญนะมันกรอนตาเชียกันหลายเชียมันเชียมันดลในการอบรมพลับดูเอริยาบอดมนุกรุบรูปตามอวาดประสามาสัมพุทธนุเตใต้วัดอารามจิตติกันหลายกลุ่มรูปดอกดำไหลเลือกกัจกอมปีปาริธานกากาปีหนึ่งอัพเพระทอนเทียนทอมจีดจีเวจมรพองได้วัดอารามดาตัวสำคัญขนมกาบันดอกสมาระได้ตะทุลขอตรึหนึ่งสโลลันปาริธานขนมจมดาวประซังหนึ่งพุทธบริษัทเชียมันเชียมันดลในการอบรมการพลับดูเอริยาบอดมนุกรุบรูปตามอวาดประสามาสัมพุทธโดยเช่นนี้ศาสนาเมียนตุนตีขนมกาจองพจอบสังคมออยคลายจิตทรงมุ้ยเมียนเพียบสามกีดาวสมาชิกประกันยกหรือปฏิบัติตามกูท้อคืออวัตระบศาสนาโดยขณีกรองกาดักนอมระบประครูอนุกุลบ่อนังประเมกุลคายกำปองฉนังตายแต่เมียนกาโยจัดดอกหน้าทาเบอร์ซันเชียกลายหน้าเมียนไปเชียบรอดควักขาดหรือก็ไปเชียบรอดเพลิงเฉยเตะหรือก็เมียนฮานิเพย์ไปเซ็งเซ็งขยมกนาธมารวมแตงกรมการเงียบไอ้ที่ประมันไตรซองสกปรกตลาดรวมแต่งมันไตรซองแคทคือแต่งแต่เมียงกาโยกซอมบริเวณนั้นจะช่วยสังครูตลอดไปชีพปวดมันทำแต่ปนอที่ไปเซฟฟุตบอลซัดจำนวนจึงวัดแต่มาดองแต่เมียงกลายนาควาคาดไปชีพปวดคือขยมกนาธมาแต่แต่ยกซอมบริเวณนั้นจะช่วยเพื่อเอาไปชีพปวดขนมสังกุมรวมคณีสามกี้อย่างสะอาดสมุดมาอย่างทีกรุบศาสนาการล้างขนมกูบมน้องคือสิกระดิ่งสั่นเตพิบกำจัดตบเผยเอาประชาชนเติบเทวอสังคมอาจรุ่มรู้ชีมวยขณิบานดาวเพียบสกสารเพียบสกดมรมณีหนึ่งช่วยอาภิวัตสังคมได้สัตว์ขนมปีพบลูกแตงมูล